근데 어떤 때는 보면 너무 커가지고 그거 좀 줄여주세요라고 표현하고 싶을 때도 있습니다. 줄여달라는 말은요, 예상하셨다시피 make it smaller 그래요. 더 작게 만들어 달라고 하는 거죠. Make it smaller. Make it smaller. Could you make it smaller? 더 이거 줄여주실 수도 있어요. Could you make it smaller? 예를 들어 어떤 그 손으로 만드는 handmade 무슨 액세서리 집에 갔는데 액세서리가 있는데 나한테 너무 큰 거예요. 그러면 이거 좀 줄여주실 수 있어요? Could you make it smaller? 좀 더 이렇게 작게 만들어 주실 수 있어요? 줄여 주실 수 있어요? Could you make it smaller? 그리고 예를 들어 바지를 샀는데 너무 긴 거예요. 그러면 줄여 달라는 말이 small 해 달라고 하는 게 아니라 짧게 해 달라는 말이잖아요. 그럴 때는 Could you make it shorter? 그래요. 전체를 줄일 때는 make it smaller. 그리고 길이를 줄여 달라고 할 때는 make it shorter. Make it smaller. Make it shorter. Make it smaller. Make it shorter. 또 반대로 그러면 늘려달라는 말도 make it bigger 하면 키워달라는 말이겠고 더 이렇게 길게 만들어 달라고 하면은 make it longer 하시면 되겠죠? 아시겠죠? 어쨌든 make it smaller 전체를 작게 해달라는 말이고 make it shorter 그러면 더 줄여달라는 말이 되겠습니다. 바지를 사거나 셔츠 사트 같은 거 샀을 때 우리는 그분들에게 make it shorter, make it longer 주문할 수도 있고 make it bigger, make it smaller 주문할 수도 있습니다.